사실 감기 때문에 되게 지금 현재 고생을 좀 하고 있고 기침 감기가 좀 심해서 고생을 하고 있습니다. 근데 뭐 스트레스는 크게 받는 것은 없고요. 우리 선수들이 평상시대로 하던 대로 지금 하고 있으니까 크게 뭐 괜찮다고 생각합니다. 경기는 이길 수도 있고 질 수도 있고 하지만 우리는 지금 134위에서 지금 이라크 58이라는 팀하고 대등하게 경기하면서 실점했지만 그런 부분에 있어서 저는 뭐 크게 개의치 않고 우리는 앞으로도 올라갈 것이니까 그런 것을 우리 팬들이 믿고 응원해 주시면 감사하겠습니다. 우리 선수들도 그런 부분에 있어서 열심히 잘 준비하고 있으니까 너무 걱정 안 하셔도 될 것입니다. Memang sekarang